안녕하세요, 구야입니다. 오늘은 잠깐만. 제가 감기가 걸렸거든요. 오늘은 점프맵을 할 거예요. 그냥 점프맵이에요. 그러면 시작하겠습니다. 아이고. 레벨 1. 다시 들어가야겠어요. 이쪽에는 스폰 포인트를 일단 스크린샷도 스크린샷을 어떻게 안 되겠다. 그냥 이렇게 이건 극한 점프 하면 안 되겠네. 마지막에서 마지막이 어렵네. 저는 15분을 못 넘기니까요. 만약에 15분이 넘는 거였다면은 편집이나 이기고 넘어가겠습니다. 근데 이걸 왜 끊었지? 저기요. 올라가야 하는 건가 봐요. 이렇게 올라가주면 스폰 포인트 레벨 스폰 포인트 하기를 잘했네. 어떤 건데? 이건 못 간다.
편집. 아휴, 이제 끝났어. 끝났어요. 반말을 쓰면 안 돼. 가야겠고요. 스폰 포인트를 계속 해야 돼요. 이봐요. 이제 스폰 포인트. 조금만 더 있으면 되는데. 또 이거는 편집을 안 하면은 할 수가 없어요. 리로리로리로리. 그냥 저는 사계 방법을 가겠어요. 포인트 설정을 했고요. 이거 제가 못하겠어요. 전 최고 기록 여쭈까지고요. 잘 할 수 있으신 분들은 저에게 머리통이 왜 뒤로 왔지? 쑥스러웠나봐. 저에게 댓글로 어디까지 갔다고 말을 해주시면 더 감사하겠고요. 오늘 제가 루비 왕자님의 팬아트를 그렸습니다. 팬아트가 쉬운 게 아니었더라고요. 그러면 다음에 또 봐요.